아, 아. 시작해도 되겠습니까? 그러니까, 제가 찜질방 정리를 하고, 매점에 가서 미역국 먹고, 갑자기! 속이 안 좋아서 떡 누고, 1층 목욕탕으로 갔는데, 글쎄 요만한 놈이 옷은 하나도 걸치지 않고 모자만 푹 눌러 쓰고 두리번거리는 거 아니겠습니까? 야, 참 별 희한한 놈이 있다 생각이 든다 아닙니까? 홀락 벗고 모자만 쓰고 있는 거 상상이나 해봤습니까? 진짜로 상상하지 마시고 예. 형사님 얼굴 빨개졌네. 갑자기 그 새끼가 모자 창에서 철사를 쭉 빼가지고 열쇠 구멍을 막 이리 막 쑤시는 겁니다. 저 새끼 저거 분명 도둑놈이다 딱 생각이 드는 겁니다. 그 생각하는 사이 어라? 벌써 다른 손님 지갑을 열어보더니 돈을 꺼내는 거 아니겠습니까? 그래가 막 연락 흥분해가 막 그 새끼 향해서 막 야 그건 네 돈 아니다 소리 지르면서 막 삼난 날라차기 하면서 막 빡세리 맛세리 빡빡 아까꽉 잡았다 아닙니까? 누구긴요? 저희 사장님이 잡았습니다.